10 นิ้วนบก๋ายเก๊าเกศา เทวบุตรวาทาอินทร์ ภูมิจันทร์แก้วได้มาฮอดมาแผวในงานตี้นี้ จะยกมือไหว้ก๋ายเก๊าเกสี แม่ธรณีคุณนาคตังไต บุปผาราชาธูปเตียนดอกไม้ วันนี้ตั๋วได้มาจ้อยมาส่อง จะยกมือไหว้ครูบาอาจ๋ารย์ ตี้เป๋นประธานในงานตี้นี้ สุขสวัสดีเนาะเจ้าปี้น้อง ตอนแรกจะมีเด็กมา บางพ่องอยู่ไก๋เถิงจังหวัดพะเยา ปรากฏว่าพอส่งชื่อมาปุ๊บอีกวันหนึ่ง เปิ้นก็ข้ามเขาข้ามห้วยเนาะเจ้า เด็ก ม.3 เพื่อมาพัฒนาเมืองนั้นเล่า พ่อพันธุ์ปัญญาเนาะเจ้า ปี้น้องอาวอา วันนี้วันนี้แต่งตั้งหนักหนา วันนี้วันนาบ่ใจ้เป๋นวันห่างสุข สามประก๋านเจ้ยบ้านป้อไทย เปิ้นมาแต่กบ เปิ้นมาแต่ไก๋ อาจ๋ารย์จินป้อจายจังหวัดพะเยาเนาะเจ้า เปิ้นพัฒนาก๋านศึกษานั้นเล่าเนาะนาย ป้อเจ้าอายุมั่นขวัญยืน อยู่ดีสบายพร้อมลูกพร้อมหลาน มหาลัยแหมกำพะเยาว่าอั้นได้มา ด้วยก๋านพัฒนาแต๊ๆ มีตึงหน้าเด็กหน้าอ่อนนั้นนา มาหลายอำเภอตวยกั๋นมาเนาะเจ้า มีตึงเจียงกาเฉลิมพระเกียรตินั้นเล่าเนาะเจ้าปี้เจ้าปี้น้องอาวอา มีพดไปแผวอำเภอต้าวังผา อย่าบอกอาวอาบ้านเหนือบ้านใต้ อดไปเปียนไปหน่อยเจ้าแม่ไทย เฉลิมพระเกียรติโรงเรียนน้ำยาวเปิ้นก็มาตวยกั๋น กับแม่ศรีจันทร์นะ ผอ.น้อยเจ้า กับครูภูมิปัญญาวันนี้นั้นเล่า หน่อนายแม่เจ้าอายุมั่นขวัญยืน โรงเรียนละประชานุเคราะห์ตวยกั๋น เปิ้นก็มาแหมกำมาวันนี้ว่าอั้น เพาะพันธุ์ปัญญากั๋นแล้วแต๊ๆ จะยกมือไหว้ครูจ้อยครูหมอ 10 นิ้วครูซอของตั๋วข้าเจ้า ไปอยู่ในตังใดหื้อไหลมาเจ้า เจ้ามาจ้วย ตั๋วเจ้ามาจ้วยกั๋นซอ จะไหว้ 10 นิ้ว 108 ครูหมอ ตึงครูจ้อยครูซอของตั๋วหมอนข้าเจิญ ลงมาจ้วยกั๋นจ้อยแต๊ๆ อาจ๋ารย์ละพะเยาเปิ้นก็ดีเหมือนกั๋น เปิ้นมีโครงก๋านเพาะพันธุ์ปัญญาเนาะเจ้า มาพัฒนาอ่อนเมืองน่านนั้นเล่า หน่อนายป้อเจ้าตึงมาจ้อยมาซอ มีตึงวันนี้ละบ่ได้แต๊หน่อ ตึงมาจ้อยมาซอในงานตี้นี้ สุขสบายดีหน่อนายป้อไทย มาแก่น จะไปเซาะหาแฟนตังใดบ่ได้ กึ๊ดเหนือล่องใต้เนาะ นายป้อเจ้า เฮาเฒ่าแก่แล้วมันใส่เหี้ยวบ่มัน คือมันกิ๋นมันตานกั๋นไปเนาะเจ้า วันนี้วันนี้หน่อไหนหน่องเนา มาจ้วยกั๋นจ้อยละมาจ้วยกั๋นซอ วันนี้วันนี้ตั้งแต่แต่หน่อ เป๋นวันหยังก็ตี้เช้าว่าอันละมีนาตวยกั๋น หน่อนายแม่ไทย อายุวัณณัง พละมัง สุขัง จะไปเจ็บเป๋นหยังหน่อนายป้อเจ้า อยู่ดีสบายพร้อมลูกพร้อมเต้า จั่งซอน้องเนาจะลำดับไป กิ๋นม่วนอู้ม่วนละยังจะหวั่น กะหื้อกิ๋นละหื้อตาน ตั๋วข้าสุขก๋ายสบายใจ๋สามประก๋านแต๊แต๊ วันนี้วันนี้เฮามาปะใส่กั๋น แฮงใผแฮงมันเนาะตั๋วป้อข้า ตำราดีตึงบ่ได้ยกย่า วันนี้ตั๋วข้าได้มาจ้อยมาซอ วันนี้วันนี้แต่งตั้งแต่หน่อ ผมเป๋นจ้างซออยู่โรงเรียนว่าอันแสนทองตวยกั๋นวิทยาแต๊แต๊ วันนี้ผมมาคนเดียวตวยกั๋น จะมาเซาะหาแหมกำละจ้างซอกู่ทอง เปิ้นอยู่ตี้ไหนละแม่นายนาฏน้อง จ้างซอกู่ฮ้องไปอยู่ตี้ไหนตางใด จะได้มาจ้วยกั๋นซอทองเป๋นกำเหนือ ถ้าเป๋นข้าวเป๋นเครือเป๋นกำเหนือว่าอันอนุรักษ์ตวยกั๋นนะกำซอแต๊แต๊ สะล้อซอซึ่งละเป๋นของเมืองเหนือ ก๋านข้าวก๋านเครือเป๋นของเมืองเหนือน้อเจ้า อนุรักษ์กั๋นไปของเมืองแก่คนเฒ่า เป๋นวัฒนธรรมเจ้าของเมืองน่านเมืองนั้น วันนี้วันนี้เฮามาปะใส่กั๋น มาเจอวัฒนธรรมงานขันโตกว่าอันตี้พระแรมตวยกั๋นนักเลงอิดแต๊แต๊ 40 คู่เก๊า 90 คู่หมอ คู่จ้างจ้อยจ้างซอ มาน้อเจ้า วันนี้วันนี้มันตึงว่ามองหม่นเศร้า เจอจ้างซอน้องเนา คนงาม กะซอมานี่ก็เหมือนจ๋ำลำตวยกั๋น จะขอวางแหมกำละบรรเลงว่าอันสะล้อยังตวยกั๋น นานายป้อไทยแลนาง ขอพักก่อนกาบรรเลงสะล้อแต๊แต๊ ครับ เดี๋ยวฟังเสียงปิ่นเสียงซอสดๆ นะครับ ดนกั๋นเหียตะเนี้ยนะครับ แล้วเดี๋ยวจะฟังก๋านขับกล่อมนะครับ ของสะล้อเมืองน่านนะครับ โดยสะล้อเมืองน่านนี่จะบ่เหมือนกับสะล้อของในจังหวัดอื่นๆ นะครับ ตางเมืองน่านเขาฮ้องว่าสะล้อก๊อบนะครับ ก๊อบนั่นหมายถึงตี้นั่งนะครับ ตี้เฮานั่งเนี่ยนะครับ คนเมืองเขาจะฮ้องว่าก๊อบนะครับ เดี๋ยวผมจะโชว์หื้อผ่อนะครับ แล้วก็จะบรรเลงหื้อฟังนะครับ เนี่ยนะครับ ฮ้องว่าสะล้อก๊อบนะครับ สะล้อก๊อบนะครับ เป๋นสะล้อก๊อบ เป๋นเมืองน่านนะครับ มีตี้เดียวนะครับ ตี้อื่นจะเป๋นสะล้อกลมนะครับ ตางเจียงใหม่ก็จะเป๋นสะล้อกลม อันนี้ฮ้องว่าสะล้อก๊อบนะครับ เกิดขึ้นจากเมืองน่าน เพื่อจะหื้อน้องออนนั้นได้เล่นนะครับ ได้เล่นง่ายขึ้นนะครับ อย่างสะล้อมันบ่มีก๊อบหรือตั๋วนับเนี่ย ฮ้องตั๋วนับ หนึ่ง สอง สาม เนี่ย น้องออนจะเล่นยากครับ แบบนี้บ่เป๋นน้องออนหรือว่าคนอายุนักก็ประมาณอาทิตย์ก็ได้เพลงนะครับ เพราะว่ามันจะจับง่ายนะครับ เดี๋ยวเฮามาลองฟังเสียงหวานๆ ของสะล้อก๊อบเมืองน่านนะครับ ปี้ แต่มันมีร้านตี้มันมีข้าวซอยไก่ เอากั๋นจิ้งอย่างดูนะ คือตอนนี้ทางกสิกรก็เป็นใครที่อยู่ ปลูกยังไง หมอพื้นบ้านก็จะเป็นงานพวกชนเผ่า พวกหมอชนเผ่านี่เยอะ ครับ เอาละ เป๋นสาระซาบซึ้งนะครับเนาะ ก็คงจะไว้ตรงอี้ก่อนนะครับ เดี๋ยวจะได้หื้อต้านพิธีกรได้ดำเนินนะครับ รายการต่อไปนะครับ ขอบคุณครับ เสียงปรบมือนะครับ ขอบคุณคณาจารย์นะครับ จากวัดพะเยานะครับ และคุณครูทุกท่านนะครับ ขอบคุณครับ